자, 오늘은 제가 여기 와가지고 난로 청소를 좀 깨끗하게 하고, 난로 청소할 때는 이게 좋아요. 작은 소리. 자, 이렇게 깨끗하게 제가 있던 걸 다 버리고 이렇게 배출을 시키고, 이제 겨울 한철 또 잘 사용하기 위해서 준비를 하는 거죠. 땔감도 이렇게 많이 준비했습니다. 네. 잘 썩은 파레트를 거의 이제 파레트도 있고 그냥 제재소 목재도 있고 섞여 있습니다. 네. 이렇게 바짝 말려서 떼는 파레트는 연기가 거의 안 난다고 보시면 되고, 네. 대신 이제 생 파레트를 만약에 하면은 그건 조금 유독성이 돼가지고, 네, 연기도 많이 나고 별로 좋지 않기 때문에 추천하지는 않습니다. 자, 이렇게 환풍구가 있어가지고 지금 방금 청소하면서 다 먼지 안에 이렇게 올라오는 먼지를 다 이렇게 빨아들일 수 있도록 금방 공기가 쾌적해지고 있습니다. 그리고 이제 여기에 화로대 하나 이렇게 갖다 놓고, 네, 그리고 이제 테이블, 네, 파라솔 테이블인데 지저분하긴 한데 생긴 게 대해서 그렇지, 네, 공간을 이렇게 잡아먹지 않고 아주 좋은, 그 고기 같은 것도 이제 자이거리 저런 거 전기 그런 거 할 때는 올려놓을 게 필요하잖아요. 근데 테이블 갖다는 붙박이가 되니까, 네, 이렇게 해서 하도록 하겠습니다. 자, 그 다음에 이렇게 청소한 우리 텃밭의 흔적들 깨끗하게 잘 정리를 했고, 이제 로코리가 다시 원위치로 돌아가면서 텃밭은 다시 평화가 돌아왔습니다. 여기도 블루베리를 이쪽으로 심겼는데 위치를 잘 잡은 것 같아요. 뜻하지 않게 또 여기 이제 그 계량기 그 함을 만들면서 고무다라를 그쪽으로 이용하면서 자리를 블루베리에게 내주었습니다. 자, 내년에는 거름을 진짜 1년 내내 모았는데 한 번도 튼 적이 없는데 거름도 한번 트고, 예, 내년에는 이제 배수로라든지 이게 고랑도 잘 정비해가지고 다수하게 그 왕산 딸기를 좀 기대를 해보는 한 해가 되지 않을까 한 생각이 듭니다. 네, 올해 새로 심은 그 왕산 딸기들이 엄청나게 양이 많은데, 네, 지금도 아마 계속 성장하고 있을 거예요. 네, 성장세가 계속 이어지는 지금 왕산 딸기의 지금 모습을 보고 있는데, 겨우 내내 잘 자라서 어쨌든 다수확을 기대를 해보겠습니다. 블루베리하고 막 여기 이쪽으로 다 옮겨 심었는데요, 9주를, 네, 잘 자라기를 바라야죠. 중간에 이렇게 꺾이고 부러진 게 많은데 내년에 가지치기 할 때 다 정리를 해야 될 것 같습니다. 구찌뽕도 뭐 제가 열매를 그래도 많지는 않아도 많이 따먹긴다고 해서 정말 맛있었습니다. 내년에 또 기대를 해봐야죠. 네, 엄나무 로코리가 여기다 싸고 간 똥이 좋은 거름이 될 거라고 생각합니다. 자, 이렇게 해가지고 이제 저희 텃밭이 이제 확실하게 동선이 제대로 이제 분리가 된, 제가 여기서 좀 자주 놀고 막 그렇게 했는데 이제 여기는 그런 공간이 아니라 정말 이렇게 상추 같은 거 키우고, 상추가 좀 많이 자랐을 것 같아요. 요즘에 안 봤는데 아우 똘똘하게 그냥 계속 이렇게, 네, 좀만 더 크면 이제 먹을 수가 있겠네요. 아주 연한 상추쌈을 기대해 봅니다. 네, 잘 덮어줘죠, 바람 들어가지 않게. 네. 이쪽도 볼까요? 이쪽은 전혀 안 봤는데 이쪽은 더, 여기도 잘 됐네요. 뭐 하얗게 곰팡이 같은 게 일어나네요. 네. 어쨌든, 네, 많지는 않더라도 그래도 유용한 먹거리가 될 것 같습니다. 자, 물고기들도 이 안에서 잘 지금 지내고 있는데, 사료 한번 줘야 되는데 참 이렇게 주는 게 귀찮아 가지고 못 주게 되네요. 잠깐만. 네. 자, 이제 이렇게 해서 이제 우리 개가 완전 여기 완전 다 뜯어놓고, 그냥 여기 상추들이 완전 초토화가 됐었는데, 지금 뭐 상황은 뭐 이게 보세요. 초토화의 현실입니다.
그래도 살 놈은 살겠거니 하고 해서 저거 하고 있긴 있는데 네 모르겠습니다. 상황이 그렇게 썩 좋지가 않아요. 여긴 더 하겠네. 여기도 뭐 네, 조금 더 이렇게 하고 나서 나중에는 네, 뭐 아쉬운 대로 그냥 이렇게 먹도록 해야 될 것 같습니다. 자, 오늘 이렇게 가볍게 텃밭을 잠깐 이렇게 둘러보고 또 뗄나무도 또 이렇게 하고 난로 청소도 하고 또 이렇게 하고 이제 저는 집에 들어가서 맛있는 밥을 먹으러 가야겠습니다. 배가 고프네요. 자, 편안한 하루 되시고 여러분들도 또 오늘 태양이 아주 따뜻하게 오늘 날씨를 비추고 있습니다. 수요일입니다. 오늘 네 금방 주말이 돌아오죠. 네 행복한 하루 되시고 우리 로코리가 좀 묶여 있어서 안타깝긴 한데 이 자식이 아주 그냥 입이 거칠어가지고 여기 바닥에다 깔았던 이 매트를 다 걷었어요. 다 물어뜯어서. 그러니까 이제 걷고 나니까 질퍽질퍽 진흙이 생겨가지고 좋지가 않은데 뭐 어떻게 할 수가 없어요. 자, 여러분들 행복한 하루 되시기 바랍니다.